석쇠구이로 열량갈비랑 나 별로 배가 안 차네 오늘따라. 이상하네. 안녕하세요. 제가 좀 부었죠? 일어난 지 1시간밖에 안 됐어요. 일단 돼지 양념구이 요거를 먹을 거예요. 근데 이거 밀키트예요. 대단한 갈비 있고 쌈도 주고 파채도 주고 이거 파채랑 쌈장 소스까지. 오늘 약간 새로운 시도로 짜잔, 이렇게 된다네. 석쇠구이로 열량갈비랑 기타 등등을 먹어볼 거거든요. 안녕하세요. 자, 그래서 오늘은 이렇게 숯불 열량 갈비 구이를 먹어볼 겁니다. 있겠지? 오, 갈비 엄청 커. 열량 엄청 잘 뱄어. 갈비 이렇게 날씨가 화창한 날에는 갈비를 먹어줘야지. 근데 햇빛이 너무 센데? 눈이 못 뜨겠어. 우리 우산 쓰자. 역시 난 똑똑해. 우산 쓰고 촬영하려고요. 너무 부셔서 눈을 못 뜨겠는데? 신기령 방송. 우산 쓰고 방송하기. 그리고 이게 너무 높아도 안 구워져요. 너무 높아서 안 구워져. 네. 그래서 내 벽돌을 그걸 해야 될 것 같은데. 맛있겠다. 근데 진짜 맛있겠다. 맞아. 가위질을 해야 되는데 난. 나 오늘 완전 신개념 먹방이다. 이렇게 해줘야 돼 이거. 알지? 이거 맛집상 알지 여러분? 열로 집어넣고 싶은데. 오, 나 완전 좋은 방법 발견했다. 뜨겁다 근데. 못하겠어. 답답해요. 빨리 먹고 싶은데. 나 여기 불쌍해 보이지? 와. 진짜 맛있다. 진짜 맛있다. 완전 쫄깃쫄깃해. 사장님. 대박이죠? 진짜 맛있어. 이거는 된장찌개. 게다리 된장찌개. 이것도 여기서 같이 밀키트 하는 거예요. 와. 너무 좋아. 와, 이거다. 땅바닥에 앉아서 먹는 게 나쁘지 않을 것 같아. 그죠? 땅바닥에 앉아도 되겠죠? 못 깔고 앉아요. 이런. 너무 좋아. 역시 난 땅이랑 잘 맞아. 돗자리라도 있는데. 괜찮아요. 벌레 있어 이거라도. 저 벌레 좋아해요. 파절이, 갈비. 이성을 잃었어 지금. 알았어. 짱이다. 감사합니다. 길바닥 아니에요 여기. 왜 다들 길바닥이라고 하는 거야? 나 완전 감성 있어. 너무 많이 넣는 거 아니야? 갑자기 완전 잘 익어. 이 그릴 자국 보이나? 와우. 와, 겁나 뜨겁다 근데. 저 약간 캠핑 온 거 같아요. 오, 라이더. 속도를 즐기는 자. 나는 고기를 즐기지. 이게 무슨 일이야? 고기. 선생님 여기 화염방사기인데요? 무섭죠? 와, 이 파절이에 잔디가 들어가도 모르겠다.
와, 진짜 맛있어. 와, 이거 진짜 잘 구워졌다. 이거. 저 약간 혼자 지금 캠핑 온 기분이에요. 이거 고기. 갈비살. 뭐예요? 탔다. 탄 거 먹지 마요. 탄 거 먹지 마. 탄거 안 돼. 탄거 한 토랑 먹어야 안 걸리는데. 와 이거 뭔가 진짜 보세요. 재밌다. 재밌죠? 캠핑 온 거 같죠? 무인도에 살아남기. 이제 우리도 무인도 가도 안 죽어. 아, 내가 무인도 동물은 안 잡아먹지. 물고기 같은 거는 먹겠지. 물고기는 직접 이게 낚시해가지고 뭐 멧돼지 정도? 그런 건 먹지 않을까요? 맛있다. 와, 이거 진짜 이것도 맛있겠다. 아, 지금 약간 그 종로에서 연탄구이 가게 온 느낌. 걱정 마세요. 고기는 많아요, 여러분. 꾹꾹 꾹꾹. 감사합니다. 거기에 음료수. 그대의 눈동자의 건배를. 짠. 아, 불이 이제야 좀 났네. 그래서 이제 여러분도 순둥이 트이죠? 아, 맛있죠? 네. 숯불에 구워서 더 맛있는 것 같아. 대피! 갈비? 고기 더 구워야 될 것 같은데? 갈비. 고깃집이 아니에요. 아니, 여기 된장찌개가 진짜 맛있어요. 엄청 그 게다리 된장찌개인데 해물탕 같아. 이렇게 게다리 들어있거든요. 여기 대단한 갈비. 진짜 대단하다. 갈비살은 담백하다. 제가 즉흥연구소 하면서 밀키트들을 많이 알았잖아요. 군고기, 거기도 많이 알고. 칼국수도 진짜 하나하나 다 시키려다가 내가 요즘 집에 없으니까 안 시켰지. 곱창도 시켜 먹고. 아, 본인들 그거 먹기 빨가는 거예요? 아니 시키는 거예요. 시키는 거. 이거는 아, 주세요. 그냥 궁금해서 물어본 거예요. 난 진짜 궁금해서 물어보는 건데. 먹으려고 빼놨냐? 진짜 궁금해서 물어보는 건데. 아까 먹으려고 빼놨어요. 왜 거짓말해요? 아까 먹으래매요. 아니, 그래도 물어봤죠. 근데 나 주려고 시킨다고 거짓말 했잖아요. 이렇게 주면 거짓말 아니잖아요. 고마워요. 이거 같이 먹을게요. 응. 우와. 와, 된장찌개 진짜 맛있다. 엄청 환상의 궁합. 저번에보다 맛있어진 것 같은데. 양념 이게 단짠이 너무 완벽한 그 비율. 너무 자극적이지 않은 그런 양념. 여기 진짜 싸고 양 많고 맛도 괜찮고 아주 합격. 나 같은 애들한테는 아주 금상첨화죠. 룰루랄라 가난 갔던 제비도. 맛있다. 갈비를 더 올려야 될 것 같은데.
내가 얼마나 먹었지? 2.4kg에 900g, 3.3kg. 그거 얼마 안 먹었네. 나 별로 배가 안 차네 오늘따라. 이상하네. 그 뭐 닭 하나 먹어볼까? 닭 하나 있는데. 하나만 나눠 먹자 여기 우리끼리. 갈비살보다는 양념. 와 이거 맛있겠네. 닭다리살이야. 인정? 난 갈비살 맛있는데? 양념이 안 세서 좋아. 와 이건 맛이 없을 수가 없다. 그래도 우리 구워준 구루마님한테 먼저 줄게요. 진심이 안 느껴져요. 먹어봐요. 로봇 같았어요? 네. 와 아까 그 양념갈비 그 양념이 제대로 그 배웠는데 닭다리살이라서 더 부드러워요. 달다 짭조름의 정석. 맛있죠? 이거 진짜 맛있어. 어우, 살 것 같다. 난 돼지갈비보다 닭갈비. 닭갈비? 맛있어 보여. 아 짠! 짠! 이거는 줄 알았어요. 짠! 맛있다. 이거 완전 비빔냉면이랑 같이 먹으면 진짜 맛있을 것 같아요. 진짜 맛있다. 닭구이, 통구이 한 입에 먹고 싶어. 뜨겁나? 와. 와 너무 야들야들하다. 왜요? 그냥 길거리에서 뭐 아무거나 주워먹는 사람 같고 진짜 캠핑 온 사람이랑 똑같아. 나 진짜 나는 길 가다가 이거 캠핑족이 남은 거 쭉 먹는 애 같아. 자 이렇게 오늘 여기 파주에서 새로운 시도로 석쇠구이를 해먹어 봤는데요. 다음에도 있을까요? 아무튼 이렇게 오늘 석쇠 양념갈비랑 갈비살이랑 닭구이 이렇게 먹어봤고요. 오늘도 너무 맛있게 잘 먹었습니다. 다음에 또 다른 먹방에서 만나요. 안녕. 유튜브에서 로맨이 얼굴 가려서 잘생긴 줄 알았는데 훈남이었네. 왜 우리 매들 잘생겼어? 거짓말을 하고 있다면 갈비를 먹어주세요.